국내산 더덕 판매, 구매문의 1533-5930 신바람 농산물TV 구독과 좋아요, 알림 설정 부탁드립니다. 신바람 농산물 협력농가 판매상품, 국내산 더덕 판매합니다. 풍부한 영양을 품은 고품질 국내산 더덕 청정 제주가 키워낸 진하고 깊은 향의 국내산 흑 더덕 향이 진한 진짜 국내산 100% 더덕 산삼에 버금할 만큼 영양이 풍부하여 사삼이라고도 불리는 더덕 더덕은 예로부터 한약재로도 많이 사용되었으며 구이 등의 반찬으로도 많이 활용되고 있습니다. 배송 방법입니다. 검색창에 신바람 농산물 입력해주세요. 판매가격 국내산 더덕 1kg, 35,000원 무료배송 국내산 더덕 2kg, 59,000원 무료배송 국내산 더덕 판매합니다. 구매문의 1533-5930 아래 사유에 따른 교환 및 반품 요청 불가합니다. 궁금한 사항은 전화주시면 자세하게 말씀드리겠습니다. 시청해주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.